여러분 샤갈 나 도끼질 하다 뚝배기 깰 뻔했어요. 어젯밤에 시골 부모님 집에 잠시 내려왔어요. 아니 그런데 이게 웬걸? 장작들이 집에 잔뜩 있는 거 아니겠어요? 타칭 테토남. 그래서 눈 뜨자마자 장작 두드러 패러 나왔어요. 몸에서 이슬이 자꾸 나와서 어쩔 수 없이 옷도 벗어 제꼈고요. 아니 근데 이놈이 사건의 발단이었어요. 영악한 이 장작 자식 뽀개지지 않더라고요. 도끼가 꽂힌 다음에 빠질 생각을 안 해서 승질이 뻗쳐버렸죠. 그래서 테토남답게 풀파워로 한 방에 잡아돌리려는 순간 도끼는 자유예요. 자유였어요. 이제 마음껏 혹사시켜줄 절호의 찬스예요. 장작들 나한테 오늘 잘못 걸린 거예요. 어때요 여러분? 나 힘 좀 센 거 개쌉 인정? 타칭 테토남 인정해야 하네. 인정하냐고 안 하냐고? 아니 뭐 이리 대답들이 없어? 여러분 오늘 밤 저의 장작이 되고 싶으신 거죠? 인정 안 했으니 뽀개버려도 되죠잉? 거기 그대로 계셔요잉?